చెప్పు. ఏమంటారు దీన్ని? వాక్యూమ్ క్లీనర్. దీంట్లో థర్మాకోల్ షీట్లు వేసేయండి, పెట్టాము మేడం. ఇట్లా ఇదిగోండి మేడం, తిరుగుతుంది చూడండి. ఇది వ్యాక్యూమ్ క్లీనర్ మేడం, చూడండి. ఇది వ్యాక్యూమ్ క్లీనర్ మేడం. దీన్ని మేము 5 చేసాం. ఇది ప్లాస్టిక్తోనే చేసాం మేడం. ఇంకా ఎటువంటి ఉంటుందండి మేడం. మోటరు, ఏది ఫ్యాను? అదిగోండి మేడం. ఇక్కడ అదిగోండి. ఓ ఫ్యాను, ఇది ఫ్యాను. కుర్చీలు, ఓ హౌస్లో కుర్చీలు ఫ్యాన్లు కూడా తయారు చేసావు అనమాట. ఓకే ఓకే, చేయి కనిపిస్తుంది. ఇదేం పెన్ స్టాండ్ మేడం. రైట్.